ค่ะ สวัสดีค่ะพี่น้อง กะแล้วแต่เจี๊ยบเบิดสุผู้สุคนเนาะค่ะพี่น้อง กะดีใจกับพี่น้องเอฟซี พี่น้องเบิดสุผู้สุคนค่ะ ที่ติดตามเบิ่งคลิปเนาะค่ะพี่น้อง แนวทางที่ให้ไปกะจะมี 56 59 เนาะค่ะพี่น้อง ตัวเน้น ตัวหนัก ตัวที่เฮามักเนาะค่ะ ผู้ใดที่ได้โชคลาภไปแล้ว ร่วมทำบุญมากะอนุโมทนาสาธุนำเด้อพี่น้อง ข้อยถามแหน่ บางคนนี่ถืกเลขปุ๊บนี่ ร่วมทำบุญมาปั๊บนี่ได้เงินละบ่ เขาจ่ายเจ้าละบ่เงินค่าเลข โอ้ย ย้านแต่บ่ได้เฮ็ดเนาะ ลางคนขับรถมาอยู่ก็ร่วมทำบุญ ข้อยยังบ่ฮู้เลยว่าเลขมันออกหยัง ทักเข้ามาในข้อความว่าร่วมทำบุญ ร่วมทำบุญ ข้อยก็งงเนาะ ก็ดีใจกับเบิดสุผู้สุคนเนาะค่ะ อาจจะเว้าเสียงบ่ค่อยมีเนาะค่ะพี่น้อง เนื่องด้วยบ่สบาย ประมาณอาทิตย์หนึ่งเต็มเนาะค่ะ ที่ข้อยป่วยเนาะค่ะ ที่ให้หวย 56 59 ไปแล้ว แล้วก็ป่วยเนาะค่ะพี่น้อง นั่นล่ะ นานาจิตตังเนาะค่ะ ยุ่งกับคนอื่น เจ้าของก็ป่วย ประมาณนั้นล่ะ ตัวเลขที่ให้ไปบางคนก็อาจจะว่าบ่เชื่อ บ่เห็นนู่นนั่นนี่ อย่าบอกว่าบ่เห็นเนาะค่ะ ถ้าบ่เห็นก็คือคนตาบอดเนาะค่ะ เพราะว่าย้ำให้ทุกคลิปเนาะค่ะ 56 59 ตัวเลขที่เจี๊ยบไปสร้างบุญสร้างบารมี ตัวเลขบุญบารมีของข้อยที่ข้อยให้ไปก็คือ 56 59 จับคู่ให้เรียบร้อย ตัวเน้นตัวหนัก อันนี้จะเป็นตัวเลขที่ให้แคปไว้ ผู้ใดบ่เชื่อก็ลองย้อนไปเบิ่งคลิปเก่าๆ เนาะค่ะ เป็นคนที่อาจจะเว้าบ่ม่วน บ่เข้าหูผู้ใดก็ขอโทษขออภัยเนาะค่ะพี่น้อง ผู้ใดเว้าม่วนๆ ก็อย่าไปเชื่อมันหลายพวกเจ้า เบิ่งคนก็ให้เบิ่งที่การกระทำเนาะค่ะ อย่าไปเบิ่งคำเว้าหลายเนาะค่ะพี่น้อง ก่อนที่จะให้แนวทางโชคลาภไปก็ตั้งจิตอธิษฐานขอปู่พญานาคราชแห่งวัดถ้ำเขาประทุน ด้วยความเมตตาจากท่านปู่พญานาคราชแห่งวัดถ้ำเขาประทุน ให้อีหลี ให้อีหลอค่ะพี่น้อง 859 895 สามตัวตรงด้วยงวดนี้ แต่ว่าตัดให้แค่ 59 56 เนาะค่ะ อันใดพอซอยได้ก็ซอย อันใดพอให้ได้ก็ให้ ซอยเหลือกันไป เมตตาต่อกันเนาะค่ะ 56 59 นี่ให้เป็น 10 กว่ามื้อแล้วเด้อ ผู้ใดบ่เห็นก็คนตาบอดแค่นั้น บ่ถืกแต่เสาไฟฟ้าเนาะค่ะ ผู้ใดบ่เชื่อก็ไปถามพ่อค้าแม่ค้าเนาะค่ะ อยู่วัดถ้ำศิริกา แล้วก็วัดถ้ำเขาประทุนเนาะค่ะ พี่น้องผู้ใดบ่เชื่อประมาณนั้นล่ะ ข้อยให้เบิด งวดนี้ตั้งใจให้อีหลี อยากให้ทุกคนมีเงินกลับบ้านปีใหม่เนาะค่ะ บางเทื่อด้วยสถานการณ์ตอนนี้เนาะพี่น้อง สถานการณ์ชายแดนเนาะค่ะ อาจจะเฮ็ดให้กลับบ้านบ่ได้ก็มีเนาะค่ะพี่น้อง ใดๆ ก็เป็นกำลังใจให้กันและกันเนาะค่ะพี่น้อง มีหยังเมตตากันได้ก็เมตตา ซอยเหลือกันไป งวดหน้าฟ้าใหม่ก็ค่อยว่ากันเนาะค่ะพี่น้อง งวดหน้ามันน่าสิออกวันที่เท่าใดวะ วันที่ 2 มกราบ่ หรือวันที่ 1 ข้อยก็บ่ฮู้ ประมาณนั้นล่ะ งวดประจำเดือน ช่วงเดือนต้นๆ มกราเนาะ เสียงก็อาจจะบ่ค่อยมีปานใดเด้อพี่น้อง ป่วย ป่วยอีหลี ป่วยอาทิตย์หนึ่งเต็มๆ ผู้ใดที่ติดตามข้อยในช่องทางสีน้ำเงินน่ะ สิฮู้ว่าข้อยป่วยแบบมืนตาบ่ขึ้นเนาะ บางสองสามมื้อ แต่ก็ยังเดินสายทำบุญตามปกติ มื้ออื่นเฮาก็เดินทางทำบุญตามปกติเนาะค่ะ ผู้ใดที่อยากเจอข้อยก็ไปเจอกันอยู่วัดเขาลอย แล้วก็วัดถ้ำเขาประทุนเนาะค่ะ มื้ออื่นไปทำบุญ แล้วก็นั่งสมาธิเจริญภาวนา แผ่เมตตาให้องค์เทพเทวา ดวงจิตดวงวิญญาณ สิ่งศักดิ์สิทธิ์เนาะค่ะ ที่เพิ่นเมตตาโชคลาภให้เฮา ทำบุญร่วมกันกับเพิ่น ตัวมันจั่งสิได้โชคลาภต่อๆ ไปเนาะค่ะพี่น้อง ถ้าเฮาถืกหวยปุ๊บ เฮาเอาไปเฮ็ดอย่างอื่น บ่ได้ทำบุญ บ่ได้อิหยังนี่ มันก็บ่ได้ต่อบุญ ต่อบารมี ต่อโชค ต่อลาภเนาะค่ะพี่น้อง การทำบุญก็คือต่อดวง เปิดโชคเปิดลาภ แล้วก็ต่อบุญต่อบารมีให้เฮานี่ล่ะ ต่อบุญให้เฮา บ่มีบุญบ่ถืกเด้พี่น้อง ถ้าคนมีบุญหลับหูหลับตาซื้อมันก็ถืก หยิบตัวใดมันก็ออกเลข สิเชื่อก็เชื่อ บ่เชื่อก็ซ่างเด้อ ได้ไปก็อย่าลืมทำบุญกัน บางคนยัง ข้อยขับรถมาเมื่อกี้ ข้อยยังบ่รู้เลยว่าเลขออกหยัง เบิ่งในชุด ขออภัย เบิ่งในโทรศัพท์ เสียงบ่ค่อยมี บางเทื่อก็อาจสิเว้าบ่ชัดเนาะ เบิ่งในโทรศัพท์ ร่วมทำบุญ คุณเจี๊ยบ หนูร่วมทำบุญผ้าไตรชุดหนึ่ง ร่วมทำบุญผ้าไตรชุดหนึ่ง ร่วมทำบุญผ้าไตรชุดหนึ่ง ส่วนมากข้อยสิขอผ้าไตรแล้วก็ของไหว้เนาะ ผู้ใดได้โชคลาภเพิ่นก็ร่วมเฮ็ดมาเนาะ ผู้ใดได้โชคลาภไปบ่อยากเฮ็ดก็บ่ว่ากัน แล้วแต่ความเมตตาพี่น้องเนาะค่ะ เพราะว่าข้อยให้ ข้อยก็ให้ด้วยความเมตตาที่มีต่อหมู่เจ้า ที่เหลือก็แล้วแต่หมู่เจ้าสิเฮ็ดบุญบ่ สิเมตตาบ่เนาะค่ะพี่น้อง ตามนั้นล่ะ ข้อยก็เพิ่งลงมาแต่วัด มื้อเช้าก็เลขไหว้ก็ 56 59 เป็นจั่งใดบุ เป็นปวดๆ หัวอยู่ พี่น้องเอ้ย เลขไหว้มื้อเช้าก็เป็น 59 95 เนาะ มันเลขตรงกันก็เลยบ่ได้ลงคลิป อีกอย่างเจ้าของก็บ่มีเสียงเว้า มื้อเช้าแทบสิบ่มีเสียงเลยพี่น้อง ประมาณนั้นล่ะค่ะ ดีใจกับทุกคนเนาะค่ะพี่น้อง บางคนว่าบ่เห็นคอมเมนต์มาในช่องทางสีฟ้า ก็ฝากติดตามช่องทางสีฟ้าอีกช่องทางหนึ่งเนาะค่ะ บางเทื่ออาจจะลงคลิปช้าในช่องนี้เนาะค่ะพี่น้องค่ะ มีให้ติดตามชื่อเดียวกัน แล้วแต่เจี๊ยบทุกช่องทางเนาะค่ะพี่น้อง หลักๆ ก็เพจเนาะค่ะพี่น้อง ฝากติดตามแหน่เนาะ ผู้ใดบ่เชื่อก็ลองไปเบิ่งเด้อว่าให้ตัวนี้เขียนตัวนี้บ่เนาะ ไปเปรียบเทียบเบิ่งลายมือตัวเลขเบิ่งเนาะ บ่เว้าหลายอย่าให้ห่าง ผู้ใดทำบุญก็มีโชคมีลาภเนาะค่ะ คนทำบุญสมควรถูกหวยค่ะพี่น้อง เจี๊ยบเว้าเสมอ คนทำบุญสมควรถูกหวย ก็ขอบคุณพี่น้องเบิดสู่ผู้สู่คนเนาะค่ะ ที่เชื่อมั่นแล้วก็ศรัทธา ถ้าผู้ใดที่ติดตามข้อยอีหลีสิฮู้ว่าข้อยบ่เป็นคนให้เลขทั่วทีปทั่วแดน เฮิงๆ จั่งให้ บ่คือแต่กี้ให้คู่งวดเนาะค่ะพี่น้อง ก็บ่เฮิงดอก เว้นงวด งวดเว้นงวด บางเทื่อก็สองงวดเว้นสองงวด บางเทื่อก็ให้สามงวดติด สี่งวดติด แล้วก็เว้นงวดสองงวดจั่งซี้ คนทำบุญสมควรถูกหวยเนาะค่ะพี่น้อง อนุโมทนาสาธุกับทุกๆ ท่านเนาะค่ะ ขนาดโตข้อยยังบ่ฮู้ว่าข้อยถูกเลขเลยเนาะ คันหมู่เจ้าบ่ทักมา คาขับรถเพิ่งมาถึงบ้านเนาะค่ะพี่น้อง บางคนก็โทรมาบอก มาส่งข่าวว่าออก 895 สามโต 59 56 ก็โตหนักเนาะค่ะ ที่ให้ไป 10 กว่ามื้อเนาะค่ะ งวดหน้าฟ้าใหม่เนาะค่ะ ช่วงที่ข้อยเดินสายทำบุญนี่ข้อยสิฮู้ตั๊ว ว่าข้อยสมควรซ่อยเหลือผู้ใด คนทำบุญสมควรถูกหวย ฝากไว้คิดแค่นี้เนาะค่ะพี่น้อง ขอบคุณเนาะค่ะพี่น้องที่ร่วมซื้อผลหมากรากไม้ แล้วก็ร่วมถวายผ้าไตร แล้วก็ทำบุญมื้ออื่นเนาะค่ะพี่น้อง อนุโมทนาสาธุกับทุกๆ ท่าน รวยต่อค่ะ สำหรับข้ามฝั่งโขง เดี๋ยวมื้ออื่นจะมาแจ้งข่าวอีกที ให้บ่ให้เนาะค่ะ ช่วงนี้ก็เบิ่งสุขภาพเจ้าของก่อนเนาะค่ะ แต่หลักๆ เนาะค่ะ ตั้งจิตอธิษฐานไว้ ถ้ามีโชคมีลาภ รัฐบาลขนมไทยงวดนี้เนาะค่ะ จะไปทำบุญซื้อกระเบื้องมุงหลังคาโบสถ์วันอาทิตย์เนาะค่ะ จังหวัดนครนายก เจอกันได้เนาะค่ะ เดี๋ยวจะแจ้งอีกที พี่น้อง FC จังหวัดนครนายกเนาะค่ะ ไปรอเอาโชคเอาลาภเด้อค่ะ อาทิตย์ที่จะถึงนี้ สำหรับพี่น้องผู้ใดที่ร่วมทำบุญเนาะค่ะ ซื้อกระเบื้องถวายผ้าไตรของไหว้ ก็ขออนุโมทนาสาธุล่วงหน้าเนาะค่ะ สำหรับพี่น้องผู้ใดที่ร่วมทำบุญมาก็ขออนุโมทนาสาธุ เฮงๆ รวยๆ ค่ะพี่น้อง ช่วงนี้ก็รักษาสุขภาพกันแน่เนาะค่ะพี่น้อง รวยโชคลาภ การที่คนเฮาจะรวยโชคลาภก็ย้อนโตเฮาทำบุญเนาะค่ะ เพิ่งหยังก็บ่คือเพิ่งบุญบารมีที่เฮาเฮ็ดเฮาสร้างเนาะค่ะ ยืนได้ด้วยลำแข้งตัวเอง มันเท่ มันจ๊าบที่สุดละพี่น้อง เพิ่งพาตัวเองคือดีที่สุด ที่สำคัญเนาะค่ะพี่น้อง อย่าลืมทำบุญสร้างบารมีให้เจ้าของหลายๆ พี่น้อง บุญนี่สามารถไปแลกเป็นตัวเลขโชคลาภได้ เฮาสะสมแต้มบุญเนาะค่ะพี่น้อง ทำบุญ ขออภัยเด้อพี่น้อง เฮาสะสมแต้มบุญไปเรื่อยๆ เนาะค่ะ ฮอดมื้อหวยออก เฮาก็นำไปอธิษฐานจิตไปขอแลกเป็นตัวเลขโชคลาภได้ค่ะพี่น้อง เดี๋ยวจะเจอกันใหม่มื้ออื่นเนาะค่ะ วัดถ้ำเขาประทุนค่ะ เมื่อยพี่น้อง ดีใจกับทุกคนค่ะ